సుప్రీంకోర్టు తీసుకున్న ఒక కేసు, అవే స్ట్రీట్ డాగ్స్. కోల్కత్తాలో ఒక మెడికల్ స్టూడెంట్ని అత్యంత దారుణంగా రేప్ చేసి చంపారు. వాడు మాత్రం బయట ఊరుకులా తిరుగుతాడు. వాడి కేసు పెండింగ్లో ఉంది. వీడు మనిషా జంతువా అని పనులు చేస్తుంటారు. అలాంటి వాళ్ళందరూ ఊర్ల మీద తిరుగుతుంటారు. నిజంగా జంతువు అయిపోతున్నందుకు స్ట్రీట్ డాగ్స్ మాత్రం సుప్రీంకోర్టుకు ఒక కేసుగా కనిపించింది. పెండింగ్ కూడా లేదు దీనిపైన. ద గ్రేట్ ఇండియా అంటే ఇదేనేమో.